సర్వేపల్లి నియోజకవర్గంలో సోమిరెడ్డి దిగజారుడుతనాన్ని పరాకాష్ఠగా మరో ఘటన వెలుగులోకి వచ్చింది. ముత్తుకూరు మండలం బ్రహ్మదేవం సమీపంలో విద్యుత్ శాఖ నిర్మాణం కోసం తీసిన పునాది గోతుల్లోని మట్టిని సోమిరెడ్డి ముఠా రాత్రి అక్రమంగా తరలించింది. గమనించిన స్థానికులు ఈ దోపిడీని చూసి ముక్కును వేలేసుకుంటున్నారు. సోమిరెడ్డికి ఇప్పుడు ప్రభుత్వ, ప్రైవేట్, అటవీ మరియు రైల్వే భూములని తేడా లేదు. ఎక్కడ పడితే అక్కడ గ్రావెల్ తవ్వుకుంటూ కోట్లాది రూపాయలను తన జేబులో వేసుకుంటున్నాడు. అర్ధరాత్రి వేళ గుట్టు చప్పుడు కాకుండా సాగుతున్న ఈ దోపిడీని అధికారులు చూసి చూడనట్లుగా వదిలేయడం విస్మయానికి గురి చేస్తుంది. ఔరా సోమిరెడ్డి మరి ఇంత దిగజారుడు బ్రతక అంటూ ప్రజలు హేళనగా మాట్లాడుతున్నారు. అధికారుల అండదండలకు సాగుతున్న ఈ అక్రమ రవాణాను ఎప్పుడు అడ్డుకుంటారో వేచి చూడాలి. సోమిరెడ్డి దోపిడీని అడ్డుకోవాలని ప్రజలు డిమాండ్ చేస్తున్నారు. ప్రజా ఆస్తులను తన సొంత ఆస్తిలా మార్చుకుంటున్న సోమిరెడ్డిపై కఠిన చర్యలు తీసుకోవాల్సిన అవసరం ఎంతైనా ఉంది. ఇది వ్యవస్థకు పట్టిన చేడు కాదా?